(4월입니다) 산과 들, 물가에 기지개 펴는 생명들이 보입니다. 우리도 그러해야지요. (4월에) 꿈꾸는 사랑. 이채. 4월엔 그대와 나 알록달록 꽃으로 피어요. 빨간 꽃도 좋고요. 노란 꽃도 좋아요. 빛깔도 향기도 다르지만 꽃가슴 가슴끼리 함께 피어요. 홀로 피는 꽃은 쓸쓸하고요. 함께 피는 꽃은 아름다워요. 인연이 깊다 한들 출렁임이 없을까요? 인연이 곱다 한들 미움이 없을까요? 나누는 정, 베푸는 사랑으로 생각에 잡초가 자라지 않게, 불만에 먼지가 쌓이지 않게. 햇살에 피는 꽃은 바람에 흔들려도 기쁨의 향기로 고요를 다스려요. 꽃잎 속에 맑은 이슬은 기도가 되지요. 4월엔 그대와 나 알록달록 꽃으로 피어요. 진달래도 좋고요. 개나리도 좋아요. 앞마당 목련꽃이 한창이던 4월, 목련꽃을 닮아 더 하얀 얼굴의 내 엄마는 하늘로 오르셨답니다. 부활대축일이라 장례 미사조차 못 모시고 사도예절로 미사를 대신하고 떠나셨지요. 당신께서는 철없던 나이 22에 처다드린 절 낳으셨으니 그 기쁨 그 사랑이 어떠하셨을까요? 그렇게 당신의 모든 것 아끼지 않으시며 애지중지 키웠던 당신 아들에게서 사랑한다는 말 한마디 못 들으시고 감사하고 고마웠다고 품에 안겨 잠시 쉬시지도 못한 채 주님의 나라로 떠나셨으니 그 아쉬움과 안타까움이 오죽하셨을까요? 한창 인생의 한가운데서 행복하셔야 할 나이 51 되신 어머니는 그렇게 자식들 곁을 떠나셨지요. 제가 어려서 철 모를 때도 아니고 철을 곁에 둔 가장이었으며 2 딸을 둔 아빠였지요. 어찌 철이 없어 아무것도 몰랐다 할 수 있을까요? 하지만 엄마, 정말 몰랐어요. 미안해요, 엄마. 엄마 육신의 고통만 생각했어요. 우리 엄마 이제 고통이 없는 하늘나라로 가신다는 생각뿐이었답니다. 이승에 홀로 남아 힘들게 살아갈 고지식한 남편 요셉과 끈조차 못 붙인 2 아들 바오로와 야고보, 막내딸을 두고 어찌 눈을 감을 수 있었을까요? 7순을 넘겨 외로운 친정엄마를 두고 어찌 이성을 뜰 수 있었을까요? 엄마의 그 아픈 가슴을 제대로 품어드리지 못했답니다.
정말 죄송해요, 엄마. 함께 한 30년은 엄마의 사랑뿐이었지요. 아름답고 행복한 기억들 뿐입니다. 그런데 엄마, 한 번도 사랑한다는 말 해본 기억이 없어요. 엄마, 그 생각만으로도 미안하고 눈물이 납니다. 어린 나이에 절 장가 보내주시고 며느리 손녀까지 돌보아 주신 엄마의 은혜에 보답은커녕 고맙습니다 하고 한번 안아드리지도 못한 무정함을 어떻게 용서받을 수 있을까요? 해마다 때늦은 4월 오늘에야 가슴이 저미는 아픔을 느낍니다. 엄마가 저를 망나니로 잘 못 키웠다고 푸념이라도 하고 싶네요. 어떻게 제 엄마를 그렇게 떠나보내는 아들로 키우셨나요? 어떻게 제가 나이 들어 할아버지가 되었어야 알게 하시나요? 어느 날인가 제가 엄마 곁에 돌아가게 되는 날, 그날에도 엄마는 아무 말 안 하시며 꼭 안아주시며 그리고 한마디 해주시겠지요. 애썼다. 그 말씀 한마디로 그 많았던 죄송함과 후회가 사라질 것 같은 바람을 가져봅니다. 그리고 마음껏 안아드리고 아끼지 않고 사랑한다 말하렵니다. 올해도 목련은 어김없이 엄마를 기억하게 합니다. 저 목련이 지는 날 엄마도 함께 가슴에 묻고 또 새봄을 기다리겠지요. 시편 26편. 다윗. 주님, 제 권리를 되찾아 주소서. 저는 결백하게 살아왔고 주님께 의지하여 흔들리지 않았습니다. 주님, 저를 시험하시고 살펴보시며 제 속과 마음을 달구어 보소서. 정녕 당신 자애가 제 눈앞에 있었고 당신 진실에 따라 제가 걸어왔습니다. 저는 옳지 않은 자들과 함께 앉지 않았고 음흉한 자들과 함께 다니지 않았습니다. 악인들의 모임을 싫어하고 무도한 자들과 함께 앉지 않았습니다. 주님, 결백함으로 제 손을 씻고 당신 제단을 돕니다. 큰 소리로 감사 노래 부르고 당신의 기적들을 알리기 위함입니다. 주님, 저는 당신께서 계시는 집과 당신 영광이 깃드는 곳을 사랑합니다. 제 영혼을 죄인들과 함께, 제 생명을 살인자들과 함께 거두지 마소서. 그들의 두 손에는 부정이, 그들의 오른손에는 뇌물이 가득합니다. 그러나 저는 결백하게 살아가니 저를 구하소서. 자비를 베푸소서. 제 발은 올바른 곳에 서 있습니다. 예배 모임에서 저는 주님을 찬미하오리다. 들어주셔서 감사합니다.
좋은 하루하루 보내시길 바랍니다. 안녕히 계십시오.